ในช่วงเวลาต่อจากนี้ไป อาตมาภาพก็ขอถือโอกาสใช้เวลาในส่วนนี้ เพื่อจะได้น้อมนำเอาพระสัทธรรม อันเป็นหลักธรรมคำสอนขององค์สมเด็จพระบรมศาสดา สัมมาสัมพุทธเจ้ามาปรารภสู่ญาติโยมทั้งหลายฟัง เพื่อเสริมสร้างศรัทธา ความเชื่อ ปสาทะ ความเลื่อมใส พร้อมทั้งวิริยะความภาคเพียร ให้เกิดขึ้นมีขึ้นในดวงจิตดวงใจของญาติโยมทั้งหลาย จนกว่าสิสมควรแก่กาลเวลา สำหรับญาติโยมที่ประนมมืออยู่ก็เจริญพร ได้วางมือลงซะ วางมือไว้เทิงตัก คันบ่จำเป็นก็บ่ปาก บ่ปากคือบ่เว้า แล้วก็บ่ส่งเสียงดัง เพื่อให้มันได้เกิดบุญเกิดกุศลหลายๆ คันร่วมแฮงร่วมใจกัน บุญแทนสิได้ 70 เปอร์เซ็นต์ มันสิได้ 90 หรือ 100 เปอร์เซ็นต์เด้ ความเงียบความสงบนี่เป็นอันหนึ่ง แต่ว่าทั้งนี้ทั้งนั้นอาตมาก็ต้องขออภัยญาติโยมไว้นำ จริงๆ ก็ฟ้าวหลายเติบ ก็เลยช้าจักหน่อย แต่บัดมาเห็น เฉพาะโยมพ่อใหญ่ ตั้งใจเฮ็ดบุญ อาตมาอ่านเบิ่งในการ์ดเนี่ย ตั้งใจเฮ็ดบุญ เก็บเกี่ยวบุญกุศลให้เจ้าของคักๆ มันชื่นใจ แม่นว่าสิเมื่อยสิล้า คันเห็นญาติเห็นโยมเข้าใจในการสร้างน้ำทำบุญจั่งซี้ มันสำบายใจ เป็นหยังจั่งว่าจั่งซั้น เพราะว่าคนเฮาในยุคปัจจุบัน ห่างเหินจากศีล ห่างเหินจากธรรม บ่ใส่ใจปานใดกับเรื่องจั่งซี้ บ่แน่ใจว่ามีผู้ฟังลาวบ่ออก มีอยู่บ่อยู่นี่ ฮะโยม คนฟังภาษาอีสานบ่เข้าใจมีบ่ ฟังฮู้หมดเนาะ บ่ เหลียวเบิ่งมันเป็นสีแปลกๆ อยู่ เบิ่งหน้าบ่ลาวก็มีนะ คันจั่งซั้นปลอดภัยแล้วก็เว้าลาวต่อไปได้ เห็นความตั้งอกตั้งใจ ซื่อว่าเฮาเฮ็ดถูกเด้ พระพุทธเจ้าเพิ่นตรัสเพิ่นสอน เพิ่นบอกว่าคนทั้งหลายสัตว์ทั้งหลายนี่มีบุญเป็นที่เพิ่ง ปุญญานิ ปรโลกัสสมิง ปติฏฐา โหนติ ปาณินัง เพราะเหตุว่าบุญนั้นเป็นที่พึ่งของสัตว์ทั้งหลาย ในโลกนี้ ในโลกหน้า พร้อมทั้งโลกต่อๆ ไป สิ่งที่สิเป็นที่เพิ่งพาอาศัยแก่ดวงจิตดวงใจ แก่ดวงวิญญาณ บ่มีอิหยังสิเกินบุญ มื้อนั้นอาตมาได้เว้าสู่ฟังแล้วว่า เฮาคิดสิเพิ่งลูก เพิ่งผัว เพิ่งเมีย เพิ่งพี่ เพิ่งน้อง เพิ่งพ่อ เพิ่งแม่ มันบ่แน่นอน ถ้าเกิดว่าบุคคลเหล่านั้น สิเป็นพ่อเป็นแม่ เป็นพี่เป็นน้อง เป็นผัวเป็นเมียก็ตาม แม้แต่ลูกเต้าเหล่าหลาน คันในดวงจิตดวงใจเขาบ่มีศีลบ่มีธรรม เขาก็เป็นที่เพิ่งบ่ได้ คนที่เฮาหวังเพิ่งบางเทื่อบางครั้งกลับเป็นศัตรู ผัวฆ่าเมียปีหนึ่งก็บ่น้อย เมียฆ่าผัวปีหนึ่งก็บ่น้อย ลูกฆ่าพ่อฆ่าแม่ปีหนึ่งก็บ่น้อย พ่อแม่ฆ่าลูกปีหนึ่งก็แฮ่งแต่หลาย หมู่เพื่อนที่ว่าฮักกันแพงกันฆ่ากันถิ่มปีหนึ่งก็บ่แม่นน้อย นั่นคือเพิ่งบ่ได้ คันคือสิเพิ่งแก้วแหวนเงินทอง คันบ่มีศีลบ่มีธรรม ก็เอาเงินเอาทองนั่นไปสร้างทุกข์สร้างโทษให้เจ้าของก็ได้ จั่งซั้นโตศีลโตธรรมเนี่ย มันจั่งเป็นที่เพิ่งของคน เป็นที่เพิ่งของสัตว์อันแท้จริง โดยเฉพาะบุญ บุญเป็นสื่อของความสุข บุญเป็นสื่อของความดี เป็นสื่อของความงาม ความสุขความเจริญที่เกิดขึ้นกับชีวิต มันก่อเนื่องมาจากบุญ เบิ่งตั้งแต่ชีวิตเฮาที่นั่งอยู่นี้ ได้เกิดมาเป็นคนเนี่ย ย้อนบุญเด้ สัตว์สาวาสิ่ง นกหนูปูปีกแมลงต่างๆ นับตั้งแต่สัตว์นรกบ้าง เปรตบ้าง อสุรกายบ้าง สัตว์เดรัจฉานเหล่านั้น ตั้งแต่ก่อนเขาก็เคยเป็นคนคือเฮา ตั้งแต่สัตว์นรกจนฮอดเปรตอสุรกาย สัตว์เดรัจฉาน เหล่าเทพเทวดา ปฏิเสธบ่ได้ว่าบ่มีผู้ใดบ่เคยเป็นพ่อเป็นแม่ เป็นพี่เป็นน้อง เป็นผัวเป็นเมีย เป็นญาติร่วมสายโลหิตเฮามา แต่ว่าเขาเหล่านั้น ผู้บุญน้อย บุญบ่หลาย บุญบ่พอ บ่ได้ เป็นหยังผู้นั้นได้ เป็นหยังผู้นี้บ่ได้ นั่นคือความละเอียดอ่อน บุญที่ซ่อนอยู่ภายในมันต่างกัน นี่คือฟังเทศน์เนี่ย บ่คือกันเด้ ความอ่อนโยน ความใส่ใจ ความมุ่งฟัง มันต่าง เฮ็ดบุญคือกัน ในเมื่อบุญที่เพิ่ง ความสุข บุญเป็นที่เพิ่งนั้น ความสุข ความเจริญ ความสำเร็จในชีวิต สมหวังอย่างปรารถนา มีบุญเป็นผู้ชักใย เป็นเหตุปัจจัยอยู่เบื้องหลัง คนที่มีความทุกข์ มีความเดือดร้อน มีความผิดหวัง นั่นชื่อว่าบาปเป็นผู้ชักใย บาปอยู่เบื้องหลังทั้งหมด จั่งซั้นในเมื่อเฮาปรารถนาความสุข ปรารถนาความเจริญ ปรารถนาความดีความงาม ย้อนว่าอยากได้บุญ ให้บุญเป็นที่เพิ่ง พระพุทธเจ้าจึงเตือน อาตมาจึงยกมาเป็นนิกเขปบทเบื้องต้นสำหรับการกล่าวธรรมะในมื้อนี้ ปุญญัญเจ ปุริโส กยิรา กยิราเทนัง ปุนัปปุนัง ตัมหิ ฉันทัง กยิราถะ สุโข ปุญญัสสะ อุจจโย แปลเป็นภาษาเฮาเพิ่นบอกว่า ถ้าบุคคลใดปรารถนาบุญไส้ พึงทำบุญนั้นให้บ่อยๆ พึงทำความพอใจในบุญนั้น คันผู้ใดอยากได้บุญแล้วเฮ็ดบุญดูๆ เฮ็ดบุญบ่อยๆ ทำความพอใจในบุญนั้น เพราะการสั่งสมเอาไว้ซึ่งบุญจะนำสุขมาให้ เชื่อเลยว่าโยมพ่อใหญ่แม่ใหญ่ญาติโยมทั้งหลายเนี่ย ใฝ่ต่อบุญ อยากได้บุญ ซ้อมบ่อนใด ซ้อมเห็นบางโยมยกเก้าอี้ย่างเข้ามา เออ สำบายใจ อาจสิฟังบ่คัก ก็เลยอยากมาฟังใกล้ๆ อันนี้เว้าด้วยความรู้สึก อาตมารู้สึกสำบายขึ้น เพราะว่าญาติโยมใฝ่อะ อยากฟัง อยากฮู้เรื่อง โสตาวทานา เงี่ยงโสตลงฟัง หัวเห็นครูบาอาจารย์เพิ่นเว้าไปเทศน์เมืองฝรั่งเนี่ย บ่คือเฮาเด้ คนเฮามันใกล้เกลือกินด่าง มันบ่อึด มันก็เลยบ่อยาก บ่อึดเลยบ่อยาก แต่ฝรั่งมังค่าเขาอึดเขาอยาก บ่ทันได้นับถือศาสนาพุทธจ้อย นับถือศาสนาคริสต์เนี่ย เขาสิไปเจริญสมาธิ จ้างไปปฏิบัติธรรมเนี่ย 40 มื้อจั่งซี้ 70,000 ต่อคน จ้างไปนั่งสมาธิ 70,000 80,000 ต่อคน ประเทศเฮาไปนั่งฟรี ปฏิบัติฟรี มีคนหาข้าวให้น้ำ หาน้ำให้กินพร้อม บ่เอาเด้หั่น แต่บัดเวลาครูบาอาจารย์บรรยายธรรมสู่ฟัง ฝรั่งเฮ็ดจั่งซี้ เอาหูตรงเอา ย้านมันเหี่ย พ่อใหญ่ เอามือตรง คันฟังบ่ทันยกมือขึ้น Please slowly กรุณาช้าๆ อีกจักรอบแหน่ เว้าอีกจักเทื่อแหน่ เว้ามาปั๊บเขียนจิดๆๆๆ บันทึกไว้พร้อม เขาจั่งเจริญกว่าเฮา ย้อนเขาใส่ใจ เป็นคนมีระเบียบวินัย เป็นคนใส่ใจในการสิเฮ็ดหยังทำหยังก็ตาม จั่งซั้นในเมื่อเฮาเฮ็ดบุญนี่ พระพุทธเจ้าจั่งเตือนจั่งสอน คันผู้ใดอยากได้บุญก็จงเฮ็ดบุญนั่นดูๆ แล้วก็ทำความพอใจในบุญ พอใจในการเฮ็ด มีฉันทะ มีความพอใจ เพราะการสั่งสมเอาไว้ซึ่งบุญสินำมาซึ่งความสุข จั่งซั้นการเฮ็ดบุญสร้างบุญนี่ พระพุทธเจ้าเพิ่นตรัส เฮาก็เข้าใจอยู่ดอก พ่อใหญ่ทิด พ่อใหญ่จารย์เคยร่ำเคยเรียนมา เพิ่นเอิ้นว่าบุญกิริยาวัตถุ 10 หลักใหญ่ๆ นี่มีสาม มีทาน มีศีล มีภาวนา แต่คันรายละเอียดปลีกย่อยลงไปมีทาน ศีล ภาวนา อ่อนน้อมถ่อมตน ขวนขวายในกิจที่ชอบ ฟังเทศน์ฟังธรรม แสดงธรรม ทำความคิดเห็นให้ถูกต้องถูกตรง อุทิศส่วนบุญ อนุโมทนาบุญ นี่ ในเมื่อมันเป็นจั่งซั้น โยมเอ้ย คันสิเว้าความหนึ่ง เฮาประมาทบ่ได้เด้ เผลอบ่ได้ ชีวิตเฮาได้เกิดมาเป็นคนนี่มันเป็นบุญใหญ่ แต่ว่ามันมีเวลาสำหรับการอยู่ในโลกนี่บ่โดน มีเวลาอยู่ในโลกนี่บ่โดน บ่เกิน 100 ปี คันหมดลมหายใจตายจากความเป็นคนลงไปแล้ว โอกาสสิกลับมาเป็นคนนี่ยาก ยาก ยากส่ำใด ยากส่ำพระพุทธเจ้าเอามือ นิ้วมือนิ้วเดียว ตัดเล็บสั้นๆ เสมอเนื้อ จิกดินจึก ยกขึ้นมา ถามพระ ดูก่อนภิกษุทั้งหลาย เธอทั้งหลายจะสำคัญความข้อนี้เป็นไฉน ระหว่างเม็ดดินที่ติดในเล็บเราตถาคต กับเม็ดดินในภูเขาหิมาลัยอันไหนมากกว่ากัน โยมว่ามันสิตอบยากอยู่บ่ ถามอาตมา อาตมาก็ตอบโลด ถามโยม โยมก็ตอบเลย พระในที่ประชุมนั่นก็เลยกราบทูลพระพุทธเจ้าว่า ข้าแต่พระองค์ผู้เจริญ เม็ดดินที่ติดในเล็บของพระองค์นั้นมีน้อยนิดเดียว ไม่มีมาตราส่วนที่จะเปรียบเทียบได้กับเม็ดดินในภูเขาหิมาลัย พอพระพุทธเจ้าตรัสจั่งซั้นปั๊บ พระภิกษุตอบจั่งซั้นปั๊บ พระพุทธเจ้าก็ตรัสสวนเลย ดูก่อนภิกษุทั้งหลาย ฉันใดก็เหมือนกัน สัตว์ทั้งหลาย เมื่อสิ้นลมหายใจตายจากความเป็นมนุษย์ในชาตินี้แล้ว โอกาสที่จะกลับมาเกิดเป็นมนุษย์อีกครั้งมีน้อยนิดเดียวเหมือนดินที่ติดในเล็บเราตถาคต แต่ส่วนใหญ่จะไปแออัดยัดเยียดกันอยู่ในนรกบ้าง เปรตบ้าง อสุรกายบ้าง มากมายเหมือนเม็ดดินในภูเขาหิมาลัย คำว่าสัตว์นี่หมายถึงอาตมา หมายถึงโยมทุกคน เป็นสัตว์หมด ผู้บ่แม่นสัตว์มีผู้เดียวคือพระอรหันต์ สัตโต แปลว่าผู้ข้อง ยังข้อง ตายังข้องอยู่กับรูป หูยังข้องอยู่กับเสียง จมูกข้องอยู่กับกลิ่น ลิ้นข้องอยู่กับรส กายข้องอยู่กับสัมผัส ใจข้องอยู่กับธรรมารมณ์ คันว่าตาก็อยากเบิ่งแนวงามๆ หูก็อยากฟังเสียงม่วนๆ ม่วนก็ข้อง เสียงด่าก็ข้อง เสียงย้องก็ข้อง ลิ้นก็ข้องอยู่กับรส แซ่บก็ข้อง บ่แซ่บก็ข้อง ไปไสบ่ได้ จั่งซั้นมันจั่งเป็นตาย้าน จั่งให้เฮามั่นใจว่าบาปมีบุญมี ชาติหน้าชาติก่อนนรกสวรรค์มี เฮ็ดดีก็ดีจริง เฮ็ดชั่วก็ชั่วจริง ในเมื่อเฮาได้เกิดเป็นคน ได้พ้อพุทธศาสนา มันเป็นความโชคดียิ่งใหญ่กว่าความเป็นเทวดาอีก ประเสริฐกว่าเทวดา แต่คันเฮาพลาดเฮาเผลอ ประมาทไป ม่วนเกินไป เพลินเกินไป โยมเอ้ย มันสิไปแออัดยัดเยียดกันในนรกบ้าง เปรตบ้าง อสุรกายบ้าง เหมือนเม็ดดินในภูเขาหิมาลัยนั่น แต่ว่าในชีวิตของความเป็นคนมันสั้นนิดเดียว แต่มันก็มีค่า สามารถพัฒนาตนเองไปสู่เหล่าเทพเทวดา ไปฮอดอินทร์ ไปฮอดพรหมก็ได้ แต่ว่าวันเวลาของความเป็นมนุษย์มันสั้นนิดเดียว เปรียบคือกับก้อนน้ำแข็ง ชีวิตโยมคือกัน ชีวิตอาตมาคือกัน มันคือกับก้อนน้ำแข็ง เอามาตั้งไว้กลางเดิ่น มันละลายเด้ ย่อยปก ปก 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 คันแดดฮ้อนแฮงก็ละลายเร็ว คันมีแนวมาเหยียบ มีแนวมาทับ ยิ่งแตกสลายไว ชีวิตคนคือกัน หายใจเข้าหายใจออกเทื่อหนึ่ง ชีวิตก็หมดไป วันเวลาผ่านไปมื้อหนึ่ง ชีวิตก็หมดไปมื้อหนึ่ง ความตายใกล้เข้ามาอีกมื้อหนึ่ง ชีวิตผ่านไปปีหนึ่ง หมดไปปีหนึ่ง ความตายใกล้เข้ามาอีกปีหนึ่ง แต่คันเฮาบ่เข้าใจ เฮาก็สิเพลิน ถามกันว่าปีนี้อายุได้จักปี พ่อใหญ่ได้จักปีแล้ว แม่ใหญ่ได้จักปีแล้ว พ่อลุงได้จักปีแล้ว คันเฮาคิดคักๆ มันได้หรือมันเสียเนาะพ่อใหญ่ มันเสียไปเด้ มันหมดไปเด้ คันสิถามกันใหม่ ถามว่า อายุหมดไปจักปีแล้ว แม่ใหญ่มา หมดไปจักปีแล้ว พ่อใหญ่บุตร หมดไปจักปีแล้ว ถามจั่งซี้มันจั่งถูก ไม่ใช่ว่าได้เด้ มันหมด แล้วมันเหลืออยู่เท่าใดบ่ฮู้จ้อยบาดนี้ แล้วสิมัวม่วน มัวประมาท มัวเพลิด มัวเพลิน มัวโกง มัวกิน ผิดศีลผิดธรรม ผู้บางคนเว้าไปทั่วทีปอีก เฮ้ย มันบ่มีดอกบาปบุญนั่น เพิ่นว่า จั่งแม่นเพิ่นเก่งตั๊ว บ่มีดอกบาปดอกบุญ ชาติหน้าชาติก่อนบ่มีดอก คันมันมีกูบ่เห็นผู้ใดเกิดดอก ซุมตายไปแล้วพู้น ซุมตายไปแล้วบ่เห็นเกิดจักคน กูเห็นแต่เด็กน้อยล่ะ เพิ่นว่า จั่งแม่นเพิ่นนักปราชญ์คักตั๊ว เป็นตาออนซอนหยังวะ แต่ว่านั่นก็เรื่องของเขา แต่ว่าเรื่องของเฮาผู้ฮักเจ้าของ ฮักเจ้าของ ห่วงเจ้าของ หวังดีต่อเจ้าของ คือโยมพ่อใหญ่บุตร โยมแม่ใหญ่มา แล้วก็พี่น้องซุคน ฮักเจ้าของ ห่วงเจ้าของ หวังดีต่อเจ้าของ เป็นหยังจั่งว่าจั่งซั้น คันมีคำถามขึ้นมาว่า โยมเอ้ย ผู้ใดเป็นผู้ที่น่าห่วงที่สุดในโลก ผู้ใดเป็นผู้ที่น่าสงสารที่สุดในโลก คันถามอาตมา อาตมาสิตอบแบบบ่ต้องคิดเลยว่า อาตมาเป็นคนที่น่าห่วงที่สุด บ่แม่นเห็นแก่ตัวเด้ เป็นคนที่น่าสงสารที่สุด เป็นหยัง เพราะว่าอาตมามีสิทธิ์ตกนรกอยู่ มีสิทธิ์เกิดเป็นเปรต เป็นอสุรกายอยู่ ยังฮักก็เป็นอยู่ ซังก็เป็นบางเทื่อ หงุดหงิดก็ยังเป็นอยู่ มันจั่งบ่ทันม้มจากนรกเปรตอสุรกาย บ่ทันม้มจากอบายภูมิ มันจั่งเป็นตาหน้าห่วง เป็นตาหน้าหลูโตน คันโยมคิดว่าเจ้าของบ่ตกนรกอีกแล้ว บ่เป็นเปรต เป็นอสุรกาย สัตว์เดรัจฉานอีกแล้ว โยมก็บ่ต้องห่วงเจ้าของ แต่คันโยมยังซังลูกซังหลานเป็นอยู่ ยังฮักลูกฮักหลานเจ้าของเป็นอยู่ คันคนอื่นว่าลูกเจ้าของไปเกี่ยวกับยาบ้า ลูกเจ้าของขี้คร้าน คันโยมเครียดอยู่ โยมบอกเจ้าของเลยว่า บ่ปลอดภัย คันมีคนเว้าผิดหูยังวื้อขึ้นอยู่นั่น บ่ปลอดภัย เป็นตาหลูโตน เป็นตาหน้าห่วง ด้วยเหตุนี้การสร้างบุญจึงเป็นเรื่องจำเป็น เป็นเรื่องสำคัญ เพราะว่าบุญเป็นที่เพิ่งพาอาศัย สินำพาดวงจิตดวงใจดวงวิญญาณ รอดพ้นจากอบายภูมิ ต้องอาศัยบุญเป็นพลังขับเคลื่อน ในเมื่อมันเป็นจั่งซั้น จงเฮ็ดบุญดูๆ เฮ็ดบุญบ่อยๆ โยมได้ใส่บาตรหน้าบ้านหน้าเฮือน จังหันจังเพล ซอยงานสังคม งานวัด งานโรงเรียน งานชุมชน อันไหนก็แล้วแต่ คันเว้าง่ายๆ การเฮ็ดบุญก็บ่ยากดอก คันเฮาเข้าใจบ่ยากจักเม็ดเฮ็ดบุญ ประเทศไทยตั้งแต่เก่าเขาเอิ้นสยามเมืองยิ้ม บุญกับความสุขมันเป็นอันเดียวกัน เป็นสื่อของความสุข เป็นสื่อของความดี เป็นสื่อของความงาม คันส่ำโยมสิเอาความสุข เอาความดีเนี่ย ยิ้มให้กันมันยากอยู่บ่ เฮ้ยโยม ตื่นขึ้นมาแล้วทักทายปราศรัย สวัสดีครับ สวัสดีค่ะ แล้วก็ยิ้มให้กันนั่น มันม่วนโลดเด้ สำบายใจโลดเด้ แต่ว่าคันรอยยิ้มบ่เกิด หน้าบูดอยู่ โอ้ย เฮ็ดบุญหลายปานใดก็บ่คักปานใดดอกพ่อใหญ่ แต่คันมีรอยยิ้มทักทายปราศรัยให้วางใจไว้ใจกันได้ ครอบครัวนั้น สังคมนั้นจะมีความสุข มีความเบาใจสำบายใจ ก็คือมื้อนี้ โยมพ่อใหญ่ตั้งใจเฮ็ดบุญกฐิน ก็หวังให้ลูกหลานบ้านใกล้บ้านไกล ได้มาม่วนมาซื่นนำ คำว่าม่วนว่าซื่นนี่คือม่วนในศีล ม่วนในธรรม ม่วนในคุณงามความดี ดีใดบ่มีโทษ ดีนั่นชื่อว่าดีจริง บุญใดบ่มีบาปเข้ามาแกม นั่นว่าเป็นบุญจริง บุญอ้อยต้อย คำนี้เมืองบุรีรัมย์ใช้อยู่บ่ บุญอ้อยต้อยคือบุญอย่างเดียว บ่มีแนวอื่นมาแกม เฮ็ดบุญกฐิน มื้อนั้นอาตมาได้เล่าไปจักหน้อยหนึ่ง ว่าการเฮ็ดบุญนั้น มันมีทาน ทานเฮ็ดจั่งใดสิเกิดอานิสงส์หลาย มื้อนี้อาจจะย้ำอีกจักนิดหนึ่ง เร็วๆ ว่าซั่นเถาะ ของชิ้นเดียว อาจจะบ่มากค่าราคาดอก พระพุทธเจ้าเพิ่นบ่ได้ตรัสว่า ทานหลายจั่งสิได้บุญหลายเด้ เพิ่นเว้าที่ศรัทธา นัตถิจิตตัง ปะสันนัมหิ อัปปะกานามา ทักขิณา เมื่อจิตเลื่อมใสแล้ว บุญนั้นจะชื่อว่าน้อยนั้นไม่มี คันเฮามีความศรัทธา มีความเลื่อมใส บุญหากหลายโลด ชาโนชโสนีพราหมณ์เนี่ย เพิ่นเคยไปกราบทูลถามพระพุทธเจ้า ถามว่า เฮ็ดบุญกับไผจั่งสิได้บุญหลาย โยมจำไว้เด้ เวลาของเฮาสั้นๆ อายุก็น้อยๆ นี่ จักสิหมดมื้อใด เหลืออยู่จักมื้อเฮาก็บ่ฮู้ หมดมื้อใดคืนใดบ่ฮู้จัก จั่งซั้นในวันเวลาที่น้อยนิดนี่ เฮาสิเฮ็ดบุญให้มันได้บุญหลายๆ ที่สุด คือลงทุนน้อยๆ แล้วได้กำไรหลายๆ เพิ่นถามพระพุทธเจ้าว่า ทำบุญกับใครจะได้บุญมาก พระพุทธเจ้าเพิ่นตรัสบอกว่า ทำบุญกับผู้มีศีล เฮ็ดบุญกับผู้มีศีลนี่ได้บุญหลาย แล้วเพิ่นก็สอต่อไปว่า เฮ็ดบ่อนใดจั่งสิได้บุญหลาย พระพุทธเจ้าว่า เฮ็ดหม่องเฮาศรัทธา โยมเบิ่งดีๆ เด้ เลือก สมมุติว่าสิให้คนก็เป็นคนดี มีศีลมีธรรม ญาติโยมนำกันเนี่ย โยมให้แล้วโยมมีความสุข บ่เสียดาย นั่นละเกิดบุญละ คันถวายพระ พระผู้เพิ่นมีข้อวัตรปฏิบัติ เฮาเชื่อว่าเพิ่นเป็นพระดี มีศีลมีธรรม โยมให้แล้วโยมบ่เสียดาย นั่นละเป็นบุญหลาย บัดนี้ให้บ่อนใดจั่งสิได้บุญหลาย ให้หม่องเฮาศรัทธา วัดใดเฮาศรัทธา บ่กินแหนงแคงใจ บ่ลังเล คือเฮาเชื่อเพิ่น เฮามั่นใจเพิ่น ว่าเพิ่นดีเพิ่นงาม วัดนี้มีข้อวัตรปฏิบัติดี นี่ยังเฮาสิไปถวายวัดป่าบูรพาราม เฮาก็ศรัทธาวัดนี้ล่ะ มั่นใจเพิ่น บ่กินแหนงแคงใจ บ่ลังเล บุญโยมก็หลายโลด แต่คันเฮ็ดไปนำ โอ้ย บ่เชื่อไป คักปานใดน้อ แม่นปานใดน้อ คันเฮามีความลังเลจั่งซี้ปั๊บ บุญสิถูกบั่นทอนทันทีเลย เพราะว่าใจเฮาบ่เต็ม จั่งซั้น จั่งว่าเฮาเฮ็ดเฮาทำนี่ บ่ต้องไปเกี่ยงว่าของสิมีราคาน้อยราคาหลาย ให้ศรัทธา ให้ใจเฮาเต็มก็แล้วกัน นัตถิจิตตัง ปะสันนัมหิ อัปปะกานามา ทักขิณา เมื่อจิตเลื่อมใสแล้ว บุญนั้นจะชื่อว่าน้อยนั้นไม่มี พ่อใหญ่แม่ใหญ่ ญาติโยมทั้งหลาย มีความศรัทธา โยมพ่อใหญ่บุตร โยมแม่ใหญ่มาเนาะ ได้ตั้งอกตั้งใจเป็นแฮมเดือนแฮมปี บอกลูกบอกหลาน อาตมาเชื่อจั่งซี้ ว่าโยมพ่อใหญ่ต้องเตือนลูกเตือนหลาน ลูกเอ้ย ปีหน้าพ่อสิเฮ็ดบุญกฐินเด้อ ไม้ใกล้ฝั่ง นั่งใกล้ห้วย อายุก็หลายปีดีดักมาแล้ว จักสิมีเวลาโดนปานใด พ่ออยากเฮ็ดบุญ พ่ออยากทำบุญ อยากได้บุญหลาย อยากเฮ็ดกองกฐิน ลูกก็เป็นคนดีเด้ คันว่าซั้นก็บ่เฮ็ดนำ นิมิตตัง สาธุรูปานัง กตัญญูกตเวทิตา ความกตัญญูกตเวทีเนี่ย เป็นเครื่องหมายบ่งบอกว่าเป็นคนดี ลูกคนใดคันเชื่อถ้อยฟังคำพ่อแม่ ความหวังความปรารถนาของพ่อแม่ แล้วเฮ็ดนำทำตาม ลูกนั่นชื่อว่าเป็นคนดี แล้วก็สิมีความเจริญไปในมื้อข้างหน้า บุญคุณพ่อแม่นั้น หนักเกิ่งธรณี ผู้ใดย่อแง่งนบหากสิดีเมื่อหน้า โบราณเพิ่นว่า ผู้ใดวาจาต้านให้สองเขือน้ำตาหลั่ง บาปท่อฟ้า เวรกรรมท่อแผ่นดิน ลูกเต้าเหล่าหลานผู้ใดเคารพ เชื่อถ้อยฟังคำพ่อแม่ เฮ็ดนำทำตามพ่อแม่ หวังหยังปรารถนาหยัง คันบ่เหลือบ่าก่อแรง พอเฮ็ดได้ทำได้ เฮ็ดนำทำตามเพิ่น พ่อใหญ่ก็อยากมอบมรดก มอบทรัพย์ให้ลูก ต่างเด้ พาลูกพาหลานเฮ็ดบุญกฐินในครั้งนี้ คือกำลังมอบทรัพย์มรดกอันล้ำค่าให้ลูกให้หลาน ต่างกันกับให้ไฮ่ให้นา ให้ดินให้ดอน ให้เฮือนให้ซานเด้ ให้ไฮ่นาดินดอนตอนหญ้า เฮือนซานบ้านซอง ทรัพย์สินเงินทอง เป็นของบ่ยั่งยืน แล้วก็มีประโยชน์แค่อยู่ในโลกนี้ บางเทื่อบ่ทันตาย ทรัพย์สินสมบัติอาจจะเปลี่ยนมือเฮาไปเป็นของคนอื่นได้ แต่ว่ามอบบุญ มอบกุศล มอบคุณงามความดี มอบความศรัทธาในพระศาสนาให้ลูกให้หลาน มอบความเป็นคนดีให้เขา มอบศีล มอบธรรมให้ลูก มอบศรัทธาให้ลูก นี่คือพ่อแม่ที่คิดการไกล คันสิส่ำมอบไฮ่มอบนา พระพุทธเจ้า หลังจากเพิ่นตรัสรู้เป็นพระสัมมาสัมพุทธเจ้าแล้ว กลับกรุงกบิลพัสดุ์ นางพิมพาก็ดี บอกราหุลให้ไปขอราชสมบัติ ให้ขอพระราชบัลลังก์จากพระพุทธเจ้า แทนที่พระพุทธเจ้าสิบอกว่า เออ เจ้าอยากเป็น เจ้าเป็นไปเลย ให้ครองกรุงกบิลพัสดุ์ซะ สมบัติในเมืองนี่ บริวารทั้งหมดนี่เป็นของเจ้า บ่ พระพุทธเจ้าเห็นว่า พระราชบัลลังก์ก็ตาม กรุงกบิลพัสดุ์ก็ตาม ทรัพย์สินสมบัติทั้งหมด พสกนิกร ไพร่ฟ้า อาณาประชาราษฎร์ แทนที่สิมอบให้ราหุลเป็นลูกชายคนเดียว แล้วก็เหลืออยู่ผู้เดียวที่สิเป็นพระเจ้าแผ่นดินต่อจากพระเจ้าสุทโธทนะ บ่ พระพุทธเจ้าว่าทรัพย์สินสมบัติราชบัลลังก์ก็บ่แม่นของจีรังยั่งยืน มีคุณมีค่าเพียงแค่ชั่วชีวิตนี้เท่านั้น อาจสิสร้างบาปย้อนเป็นพระเจ้าแผ่นดินก็ได้ อาจสิขาดทุนย้อนเป็นพระเจ้าแผ่นดินก็ได้ ฉะนั้นเลย ให้สมบัติที่เป็นอริยะ เป็นอมตะ นำพาดวงจิตดวงใจสู่มรรคผลนิพพานดีกว่า เลยบอกให้พระสารีบุตรไปบวชราหุลให้เป็นสามเณร ปฏิบัติธรรมฟังธรรมเป็นพระอรหันต์ นั่นคือมีค่ากว่าทรัพย์สินสมบัติ มีค่ากว่ากรุงกบิลพัสดุ์ มีค่ากว่าความเป็นพระเจ้าแผ่นดิน เฮ็ดกองกฐินบอกลูกบอกหลาน ลูกเอ้ย พ่อสิเฮ็ดบุญ แม่สิเฮ็ดบุญใหญ่ สิเฮ็ดกองกฐิน เจ้ามีกำลังส่ำใดก็มาเฮ็ดนำพ่อเด้อ มาเฮ็ดนำแม่เด้อ ลูกเต้าอยากให้พ่อมีกำลังใจตอบบุญแทนคุณ ก็ออกมา ผู้ละเล็ก ผู้ละน้อย ผู้ละหน่อย ผู้ละหลาย ตามกำลังที่เฮ็ดได้ ก็จั่งแปลงเป็นกองบุญขึ้นมาเนี่ย บ้านใกล้เฮือนเคียง ก็มาเป็นบริวาร ทายกเหล่าใดเป็นผู้มีปัญญา รู้จักถ้อยคำพูดจา ปราศจากความตระหนี่ นี่ บัดนี้พี่น้องมาซอยขนขวาย มาซอยจัดซอยแจง บุญของเจ้าภาพก็บ่ได้ลด พี่น้องก็ได้ เจ้าภาพก็ได้ นักปราชญ์บัณฑิตเพิ่นสรรเสริญ ในเมื่อพ่อใหญ่เฮ็ดจั่งซี้ปั๊บ ทุกคนมาร่วมได้บุญท่อกัน เป็นบุญนำกัน ร่วมอนุโมทนาสาธุนำกัน บุญก็เกิดไปพร้อมๆ กัน ไปคือกัน ผู้เป็นหลักก็เป็นประธาน เป็นหัวหน้าตลอดไป ตลอดไป ผู้มาร่วมเสริมทัพก็เป็นลูกเป็นหลาน เป็นบริวาร มันละเอียดอีหลีโยม คันจะเว้าจั่งซี้ เป็นเรื่องละเอียดละเอียด พระพุทธเจ้าเพิ่นสอน คันผู้ใดเฮ็ดบุญแต่เจ้าของ บ่เอิ้นหมู่ บ่เอิ้นพวก อยากเฮ็ดก็เฮ็ดเลย เฮ็ดผู้เดียวบ่ปาก รวย เพราะว่าการให้ทานเนี่ยมันสิเฮ็ดให้รวย อานิสงส์มันนั่น ไปเกิดเป็นเทวดาแล้วหมดบุญจากสวรรค์มาเกิดเป็นคน รวยจนกระทั่งเป็นพระเจ้าแผ่นดินพุ้นเด้ สูงสุดเป็นพระเจ้าแผ่นดิน แต่ว่าคันบ่ชวนหมู่รวย แต่บ่มีลูกบ่มีหลาน บ่มีบริวาร คันผู้บางคนชวนแต่หมู่เฮ็ด แต่ว่าเจ้าของบ่เฮ็ดหลาย ลางเทื่อชวนหมู่เฮ็ด เจ้าของบ่เฮ็ด เป็นหัวหน้าซื่อๆ เวลาบุญมันให้ผล มีบริวารเต็มบ้านเต็มเมือง แต่ว่าทุกข์ พี่น้องบ่อึดบ่อยาก มีแต่คนจงรักภักดี มีแต่คนฮักคนแพง แต่ว่าเงินเจ้าของบ่หลาย คันผู้บางคนชวนหมู่พร้อม ทานหลายกว่าหมู่พร้อม รวยพร้อม มีบริวารพร้อม คันสิเปรียบเทียบคนในประเทศไทยให้โยมเห็นภาพ บ่เกี่ยวการเมืองเด้ แต่ให้โยมเห็น ย้อนถึงไปอดีตชาติ อาตมาบ่เห็นดอก แต่ว่าเบิ่งภาพเข้ากับธรรมะตรงนี้ ผู้มีบริวาร แต่บ่รวยคือพ่อใหญ่ชวน มีคนฮักคนแพงอยู่เด้ เว้าถึงซุมื้อก็เว้าถึงเด้ มีคนนับหน้าถือตา บริวารก็หลาย แต่บ่รวยส่ำพ่อใหญ่ชวนนั่นล่ะ แต่พ่อใหญ่ทักษิณบัดนี้ ทานก็ทานหลาย ชวนหมู่ก็ชวนหลาย คนฮักหมดบ้านหมดเมือง รวยเป็นแสนล้าน ต่างกันจั่งซี้ เฮ็ดบุญมื้อนี้บอกลูกบอกหลานบอกพี่บอกน้อง เจ้าของก็เฮ็ด เจ้าของก็ทำ เอาไปเอามาเป็นร่วมขบวนกันไป รวยพร้อม มีลูกมีหลาน มีบริวารพร้อม ผู้มาซ่อยมาร่วมอนุโมทนาด้วยความเต็มใจ มีความอิ่มใจภูมิใจในการเฮ็ด ก็สิรวยไปคือกัน เป็นจั่งซี้เด้ เพราะพระพุทธเจ้าเพิ่นว่า ทุกอย่างมันเกิดจากเหตุ ทำดีก็ย่อมได้ดี ทำชั่วก็ย่อมได้ชั่ว ทำเหตุอย่างไรก็ได้ผลอย่างนั้น จั่งซั้นการที่เฮาเฮ็ดบุญกฐินในมื้อนี้ เฮาจั่งให้มันได้ครบองค์ประกอบ ครบวงจร เริ่มต้นด้วยการให้ทาน ตั้งแต่มื้อวานมื้อก่อนโยมพ่อใหญ่ เลี้ยงพี่เลี้ยงน้อง เลี้ยงลูกเลี้ยงหลาน กอตองบ่ทั้งนี้ กอตองห่อข้าวต้มเนาะ ตั้งแต่มื้อกอตองห่อข้าวต้ม กางเต็นท์เฮ็ดบ่อนอยู่บ่อนพัก พี่น้องมาซ่อยเฮ็ดซ่อยจัดซ่อยแจง ก็เลี้ยงข้าวเลี้ยงน้ำตั้งแต่มื้อนั้น บ่คิดเสียดาย บ่คิดแพง จนฮอดมื้อนี้ถวายเพลแก่ครูบาอาจารย์ เลี้ยงพี่เลี้ยงน้อง เลี้ยงญาติเลี้ยงโยม จนมาฮอดปานนี้ บุญก็เกิดมาเรื่อยๆ เรื่อยๆ เรื่อยๆ ได้ไหว้พระ ได้รับศีล ได้ฟังธรรม ได้เจริญสมาธิ ผู้บางคนก็นั่งหลับตาเจริญสมาธิตั้งแต่ต้น บุญครบวงจรเด้ ทาน ศีล ภาวนา อ่อนน้อมถ่อมตน ขวนขวายในกิจที่ชอบ ฟังธรรม แสดงธรรม เฮ็ดแบบอย่างที่ดีให้ลูกหลานเขาเบิ่ง อุทิศส่วนบุญ อนุโมทนาบุญ ทำความเห็นให้ถูกต้องถูกตรง เชื่อว่าบาปมีบุญมี ชาติหน้าชาติก่อนมี นรกสวรรค์มี เฮ็ดดีก็ย่อมดี เฮ็ดชั่วก็ย่อมชั่ว นี่คือเฮากำลังสร้างเหตุสร้างปัจจัย เพื่อจะเลิศ เพื่อสิประเสริฐ เพื่อสิงดสิงาม ในชาตินี้ ในชาติหน้า และก็ชาติต่อๆ ไป คนมีปัญญาเขาจั่งจักเฮ็ด เฮาเปียงยังต้องเฮ็ดต้องทำ เพราะว่าชีวิตเฮานี่ จิตวิญญาณเฮายังต้องเดินทางต่อไป บ่ง่ายเด้โยม บ่จบง่ายเด้ การเวียนเกิดเวียนตายบ่จบง่าย ตายแล้วต้องเกิดอีก อาตมายืนยัน อาตมาก็ต้องเกิด โยมก็ต้องเกิด แต่ว่ามันสิเกิดเป็นหยัง เฮาบ่มั่นใจ บ่เชื่อใจ ในเมื่อบ่เชื่อใจจั่งต้องเฮ็ดบุญเอาไว้หลายๆ ก่อน คำโบราณเพิ่นเว้าคำหนึ่ง บ่แน่ใจว่าทางบ้านเฮานี่สิเว้ากันบ่คำจั่งซี้ พ่อใหญ่แม่ใหญ่ คันสิเที่ยวทางเวิ้งให้หาฮ่มบังหัว คันสิเที่ยวทางไกลไถ่ถงให้มีพร้อม คันสิไปทางหน้าให้หาทิงบั้งใหญ่ ตักน้ำไว้เต็มบั้งจั่งค่อยไป ทิงว่าไว้บั้งใหญ่คือโตเฮา วัฏฏะสงสารนั้นใหญ่ยาวคาวเยิน กองบุญสร้างกุศลแฮ่คิดหำ ทางหน้าพุ้นผัดยังกว้างกว่าหลัง ศีลนั้นเป็นฮ่มกั้งคันยูใหญ่บังหัว ทานนั้นเป็นเสบียงใส่ถงให้มีพร้อม แม่นสิไกลยาวเยินภาวนาตักน้ำใส่ ไกลปานใดกะบ่ย้าน ทิงบั้งได้เติมเต็มแม่ใหญ่เอ้ย ปู่ย่าตายายเพิ่นสอนจั่งซี้ คันเฮายังตัดภพตัดชาติ ขนกิเลสออกจากใจบ่หมด บ่สามารถเป็นพระอรหันต์ได้ในชาตินี้ หน้าที่ต้องเฮ็ดคือการสร้างบุญ คันสิเที่ยวทางเวิ้ง ทางเวิ้งว่าง ทางกว้าง ทางไกล คันสิเปรียบก็คือท่งกุลา บุรีรัมย์ก็มีส่วนหนึ่งเป็นท่งกุลา สุรินทร์ ร้อยเอ็ด มหาสารคาม ท่งกุลามันเวิ้งว่าง ตั้งแต่สมัยก่อนมันสิบ่มีต้นยูคาดอก สมัยซุมื้อมีต้นยูคา มีกกไม้มาปลูกเอาทีหลัง คันสิเที่ยวทางเวิ้งว้าง ทางกว้าง ทางไกล เห็นแต่ฟ้าจดดินนี่ โยมสิเฮ็ดจั่งใด มันจำเป็นต้องไปฟากนั่น สิตื่นขึ้นแล้วย่างโลดตายเด้นั่น คนมีปัญญาเขาต้องหาห่อข้าว หาคันฮ่ม หากะบังน้ำ โบราณเพิ่นจั่งเตือน คันสิเที่ยวทางเวิ้งให้หาฮ่มบังหัว คันสิเที่ยวทางไกลไถ่ถงให้มีพร้อม คันสิไปทางหน้าให้หาทิงบั้งใหญ่ ตักน้ำไว้เต็มบั้งจั่งค่อยไป ทิงว่าไว้บั้งใหญ่คือโตเฮา วัฏสงสารนั้นใหญ่ยาวคาวเยิน กองบุญสร้างกุศลแฮ่คิดหำ ทางหน้าพุ้นผัดยังกว้างกว่าหลัง หมายความว่าวัฏสงสารยังอีกยาวไกล ยังบ่คิดเห็นว่ามันสิจบได้มื้อใด ศีลนั่นเป็นฮ่มกั้งคันยูใหญ่บังหัว ศีลคือคันฮ่ม คือคันยู โยมเคยฮู้อยู่ดอก คันยู คันฮ่ม คันเฮาย่างผ่านเดิ่น ผ่านทะเลทราย ผ่านท่งกุลา คันเฮามีคันฮ่ม แดดออก เฮากั้งคันยูขึ้น ถามว่าฮ้อนบ่ ฮ้อนอยู่ แต่บ่ฮ้อนแฮง เพราะเฮามีคันยู มันกั้นแดดไว้ครึ่งหนึ่ง คันฝนตกเปียกบ่ เปียกคือกัน กั้งคันยูก็เปียก แต่มันบ่เปียกแฮง เพราะมันมีคันยูกั้น คือกับเฮาเป็นคนมีศีล คือเฮาเป็นคนมีศีล ศีลข้อหนึ่ง เจตนาเป็นเครื่องงดเว้นจากการทำสัตว์ที่มีชีวิตให้ตกร่วง เฮาบ่แม่นว่าห้ามฆ่าสัตว์อย่างเดียวเด้ คันโยมไปเบียดเบียนเขา ผู้ใดก็ฮักเจ้าของคือกัน รักสุขเกลียดทุกข์เหมือนกัน คันโยมฮัก มักไปเบียดเบียนสัตว์ หักปีกหักขา โยมว่ามันสิเป็นจั่งใด ตั้งแต่สมัยเป็นเด็กน้อย ผู้ใดเคยเฮ็ดแหน่ ผู้ชายขี้ดื้อ ไปจับแมงกะบี้ จับปุ๊บ ดึงก้นออก เอาหญ้าเสียบ ปล่อยมันไปล่ะ เพิ่นว่าเฮ็ดเฮลิคอปเตอร์ พวกหมู่นี้สิเป็นโรคริดสีดวงทวารเด้นี่ บ่แม่นเว้าเล่นเด้ กรรมเด้หั่นโยม หาว่าตั๋วซั่นบ่ ผู้หักขากบขาเขียด ปวดขา ปวดแอว ค้องกะป๋อมได้แล้วก็หักขาหักแขนเขาพร้อมเด้ จับกบได้ก็หักเด้ เป็นตาย้านบ่พ่อใหญ่เว้าบ่นี่ พ่อใหญ่เป็นผู้หักขาใส่ข้องมา แม่ใหญ่เป็นผู้ทุบหัวบัดนี้ เอามาฮ้องเขียง เอาสันพร้าเคาะหัว ปก กบมันฮ้องแอบ มันนบมือ มันบอก "พอแล้ว ข้อยเจ็บ" แม่ใหญ่ว่า "มึงเอาอีกบ่" ปก แอบ ปก จนมันเงียบ เงียบแล้วบ่พอ ปาดท้องพร้อม ไปสอนฮวก ฮวกขี้โพบีบท้องมันแปะ แปะ สอนปลาลูกคอกได้หลายก็ว่าหมาน สอนฮวกได้หลายก็ว่าหมาน ภาษาคนว่าหมาน แต่ภาษาธรรมว่าซวย มันสิบาปหลายหั่นวะ แต่ว่ามันก็จำเป็นบัดนี้ สิเลี้ยงลูกเลี้ยงหลาน เจ้าของก็บ่อยากบาปดอก แต่หลานมันแอ่ว ลูกแอ่ว เป็นตาเห็นใจวิถีชีวิตคนนี่ มันจั่งสร้างบาปสร้างกรรม ที่อาตมาเว้าหว่างต้นว่า พระพุทธเจ้าว่า เม็ดดินที่ติดในเล็บเราตถาคตนี่ สิเกิดมาเป็นคนหลังจากตายไปแล้ว มันน้อยส่ำเม็ดดินในเล็บเนี่ย สิไปตกนรกหมกไหม้ เป็นเปรตอสุรกายหลายส่ำเม็ดดินในภูเขาหิมาลัย มันจั่งบ่ต้องเถียง บ่ต้องเชื่อก็ได้ แต่เบิ่งเหตุเบิ่งผล แม่ออกนั่งอยู่นี่ เธอเลี้ยงลูกใหญ่มาผู้หนึ่งนี่ เจ้าว่าเจ้าฆ่าปลาย้อนบาปย้อนลูกนี่ไปจักโต เจ้าว่า ฆ่ากบฆ่าเขียดหมดไปจักโต มาเลี้ยงลูกเลี้ยงเต้า บาปย้อนจั่งซี้เด้ จั่งซั้นลูกคันบ่ฮักบ่แพงบ่กตัญญูต่อพ่อต่อแม่นี่ โยมว่ามันสิบาปส่ำใด คันผู้เถียงคำบ่ตกฟากนี่ ลักเงินลักทองไปหาซื้อแนว ซื้อเหล้าซื้อยากิน มันสิบาปส่ำใดเจ้าว่า จั่งซั้นเนี่ย เฮาก็จั่งต้องมีคันยูคือศีล ศีลนั่นเป็นฮ่มกั้งคันยูใหญ่บังหัว คันย่างผ่านทะเลทราย ผ่านท่งกว้าง ฝนตกก็กั้งคันยู แดดออกก็กั้งคันยู ศีลข้อที่ 1 เจตนาเป็นเครื่องงดเว้นจากการทำสัตว์ที่มีชีวิตให้ตกร่วง คันเฮาชอบเบียดเบียนสัตว์ ไปตกนรกหมกไหม้แล้วกลับมาเกิดเป็นคนอีกเทื่อ มันสิป่วยดู๋ ป่วยกระเซาะกระแสะ 3 มื้อดี 4 มื้อไข้ เข้าโรงพยาบาล เข้าแล้วเข้าอีก แต่บ่ยอมตายดอก ผู้บางคนเข้าห้องไอซียู สนเข้าจักสายหยังต่อหยัง เทิงน้ำเกลือ เทิงเลือด เทิงออกซิเจน แต่บ่ตาย ทรมานเล่นซื่อๆ นั่นคือกบเขียดมันมาเอา อันน่ะ ซุมบ่างซุมกระแตมันมาเอา ใช้เด้ เจ้าเป็นหนี้เจ้าต้องใช้เด้ เป็นหนี้สลึงหนึ่งก็ต้องใช้ ล้านหนึ่งก็ต้องใช้ บ่แม่นว่า โอ้ย เป็นหนี้สลึงหนึ่ง บ่เป็นหยังดอก แล้วกันไปดอก บ่แม่นเด้เจ้า หนี้บาปหนี้กรรมต้องใช้ทั้งหมด เขาเอาทุกเรื่อง สัพพัง นรานัง สัพพะลัง สุจิณณัง นะ กัมมุนา อะกิญจะนะโมฆะมัตถิ ขึ้นชื่อว่ากรรมแล้วจะมากก็ตาม จะน้อยก็ตาม จะไม่ให้ผลนั้นไม่มี แม่ใหญ่เอ๋ย เจ้าไปเถียงย่า เจ้าว่าเจ้าสิแล้วซั่นบ่ ไปเถียงลาว ลาวตายแล้วบ่เป็นหยังดอก เจ้าอย่าว่านะ ลูกไผเจ้ามันสิเถียงเจ้าอีก 10 เทื่อพุ้นเด้ จะเป็นแนวนั้น คันผู้ใดฆ่าสัตว์ตัดชีวิตเป็นประจำ ยิ่งพวกเขียงหมูเขียงงัวนี่บ่ โยมจั่งถ้าเบิ่งเด้อ อย่าเชื่ออาตมาเด้อ บ่ทันตายดอก มันสิมีแนวเป็น บางเทื่อเนี่ยตายโหงเลยเด้ เขาตามเอาเด้ พวกมักตีไก่มีอยู่บ่แถวนี้ ต้องขออภัย โอ้ย บ่เว้าดอก สิมีเรื่อง ผ่าน ข้อนี้ผ่าน มันเอาหมดเด้โยม เพราะว่าบัดใกล้ตายนี่มันสิมา บาปกรรมต่างๆ ที่เฮาเฮ็ดไว้นี่มันบ่ลืมดอก คันเฮาได้นั่งสมาธิเฮ็ดจิตดีๆ นี่ สิจำได้ฮอดเจ้าของนอนในกระด้งพุ้นแม่ใหญ่ ผู้ใดมาญาดกินข้าวหมกเจ้า เจ้าจำได้หมดพุ้นเด้ คันมันบ่มาฟ้องตอนนี้ ฟ้องตอนใกล้ตาย เฮ็ดหยังไว้มันจะมาหมด พวกตีไก่จั่งซี้ บัดเวลาใกล้ตาย คันมันมาฟ้องเด้ กรรมมันมาเนี่ย เฮาบ่ฮู้เด้ มันเป็นเอง นั่งย่องย่อคือหลวงปู่คูณเนี่ย เอานิ้วมือนี่มาส้นกัน ปั๊บ ปั๊บ ถาปีกขันพร้อมเด้ จักหน่อยก็สวบหน้าสวบหลังคือไก่ตอดเหยื่อนี่ นิ้วมือก็แตก นิ้วมือแตก เล็บหลุด ลูกเมียเอาบ่อยู่เด้ เอาไปเอามา เอาหัวไปดุดกกเสา แตกหน้าแตกคิ้วแตก เจ็บปวดทรมาน ตายจั่งซั้นปั๊บ บ่ต้องไปถามว่าสิไปไส จิตเตสังกิลิเถ ทุคติปาฏิกังขา เมื่อจิตเศร้าหมอง ทุคติเป็นที่หวัง นรกทวนตามโลด อาตมาบ่ได้เว้าเด้ กฎกรรมเป็นจั่งซั้น แต่คันผู้ใดเฮ็ดดีกับพ่อกับแม่ มีศีลมีธรรม ข้อนี้ก็แล้วไป ดีไปงามไป คันฆ่าสัตว์ดุๆ เป็นประจำ อายุสิสั้น ข้อที่สอง คันพวกมักลัก มักจก มักจี้ มักปล้น มักยักยอก คอร์รัปชัน แม้แต่กินหัวคิวเนี่ย รวยไปเถาะ ชีวิตนี้เจ้าอาจจะรวย แต่ว่าเอามาเลี้ยงเมีย เมียก็เจ้าชู้ เลี้ยงลูก ลูกก็เกเร รวยบ่โดนดอก บ่ตาย มันสิหมด ไปตกนรกหมกไหม้ เกิดเป็นคนอีกชาติใหม่ เจ้าสิทุกข์บาดนี้ ทุกข์ บ่มีฮอดบ่อนอยู่ บ่มีฮอดบ่อนนอน นอนใต้สะพานลอย เทศกิจยังไล่จับอีกเด้เจ้า บาปกรรมทั้งหมดเด้นั่น คันผู้ไปผิดศีลข้อ 3 มัน ซุมื้อนี้มันคักโพด ผู้ใดบ่มีกิ๊กผู้นั้นโง่ เพิ่นว่า โอ้ย จะแม่นซั่วคักเด้อ แต่รู้ตนเด้หั่น มันสิไปตกนรก พ้นจากนรกมาเป็นเปรต พ้นจากเปรตมาเกิดเป็นสัตว์เดรัจฉาน อันพวกผิดศีลข้อ 3 เนี่ย เกิดเป็นสัตว์เดรัจฉานสิเป็นตัวเถิก เป็นตัวผู้ โยมสังเกตเบิ่งเด้อ สิเป็นตัวผู้ คันเป็นสัตว์ป่าหัวหน้าฝูงสิไล่กัด ไล่ซน ไล่ตีไก่บ้านคือกัน ไก่เถิกมันบ่ไล่ตีไก่แม่เด้ มันตีไก่เถิกนำกันเด้ อาตมาเห็นอยู่วัดเนี่ย ตีจนตาย ไล่ตี ไล่ฆ่า ไล่ซน จนตาย คันเป็นสัตว์บ้านก็ถืกตอนบาดนี้ คันเป็นสัตว์บ้านถืกตอน เป็นหมูก็ตาม เป็นงัวก็ตาม เป็นควายก็ตาม เขาตอนหำมัน บาปตั้งแต่ไปผิดศีลข้อ 3 หมดนี่หั่น หมดจากสัตว์เดรัจฉานมาเกิดเป็นคนบาดนี้ เกิดเป็นคน เป็นผู้ชายก็บ่แม่น เป็นผู้หญิงก็บ่แม่น ผู้ชายนะยะ มันจั่งหลายขึ้นซุมื้อ หมดไปจากนั้นบัดนี้ เศษบาปยังเหลือ พ้นจากกะเทยมาเกิดเป็นผู้หญิง บ่แม่นน้อยๆ เด้ โยมเบิ่งนั่งอยู่นี่ ผู้หญิงกับผู้ชายหลาย คนในโลกนี่ ผู้ชายกับผู้หญิงผู้ใดหลาย มาเกิดเป็นผู้หญิงนี่ย้อนมาใช้บาปเด้ เอาจริงๆ จิตดวงนี้ไม่มีหญิงไม่มีชายเด้นี่ บ่มีคนบ่มีสัตว์เด้ บ่เป็นผู้หญิงผู้ชายเด้ แต่เป็นผู้หญิงนี่ก็ย้อนเศษบาป แต่บ่แม่นบาปธรรมดาดอก ดีกว่ากะเทย บวชก็ได้ ปฏิบัติธรรมเป็นฮอดพระอรหันต์พุ้นเด้หั่น ดีขึ้นมาแล้ว พ้นมาแล้ว แต่ว่าบาปมันยังเหลือ ยากส่ำใดเป็นผู้หญิง เป็นประจำเดือน เอ้า ผู้ชายบ่เป็นเด้หั่น ผู้บางคนปวดท้อง ผู้บางคนไข้ทับฤดูตายเด้นั่น เศษบาปตามมาเด้เจ้า แม่นบ่ล่ะ ในแถวบ้านเฮามีบ่ ผิดกะบุญตายน่ะ ผู้ชายบ่ผิดกะบุญเด้เจ้า นี่เศษบาปเด้ เบิ่งดีๆ เด้ มีประจำเดือนแล้วก็มาอุ้มท้อง ผู้ชายก็มีท้องคือกัน ท้องใหญ่ปานใดก็บ่ยากคือผู้หญิงอะ ลุกก็ยาก นั่งก็ยาก นอนก็ยาก กินก็ยาก อุ้มท้อง 9 เดือน 10 เดือน บัดมื้อออกลูกอีกบาดนี้ ผู้ชายก็บ่ได้เบ่งนำอีกบาดนี้ เบ่งก็บ่มีผลนะ จากนั้นก็เลี้ยงลูก เลี้ยงลูก เลี้ยงผัว ผู้บางคนผัวก็เลี้ยงโดยลำแข้งบางมื้อบางเวลา แทนที่สิเลี้ยงข้าวเลี้ยงน้ำ เลี้ยงเมียด้วยลำแข้ง ตับโลดซี่โครงไป ฮอดเวลาจั่งนึ่งเจ้าว่า ทุกข์ส่ำใด ยากส่ำใด นี่คือเศษบาป หมดตรงนั้นจั่งสิได้มาเกิดเป็นผู้ชาย คันโยมผู้หญิงย้าน มันสิเกิดเป็นผู้หญิง 500 ชาติพุ้นเด้ เจ้าสิมีประจำเดือนอยู่อีกจักชาติบ่ฮู้ เจ้าเป็นมาแล้วเท่าใด คันเจ้าอยากมีทางลัด อยากจบ อยากใช้หนี้กรรมให้มันจบ ฮักย่าหลายๆ ฮักปู่ฮักย่าหลายๆ เฮ็ดนำเพิ่นส่ำเทวดา ย่าสิจ่ม ปู่สิด่าสิฮ้าย ทนอย่างเดียว เฮ็ดนำเพิ่นอย่างดี เฮ็ดนำพี่นำน้องผัวอย่างดี ให้อดให้ทน ทำบุญทำทาน บ่ได้อธิษฐาน เกิดชาติหน้าชั้นใดให้ผู้ข้าเป็นผู้ชาย ให้มันรอดมา คันว่าเป็นผู้หญิงแล้วมันดี ได้มีประจำเดือน ได้ออกลูก คันมักแนวนั้นก็ตามใจ แต่คันอยากให้มันหวิดมันพ้นแล้ว เลี้ยงปู่เลี้ยงย่าดีๆ เพิ่นสิจ่มเพิ่นสิด่านี่หมอบให้คาน พ่อใหญ่ บ่แม่นเว้าเล่นเด้ พระพุทธเจ้าเว้าหมดเด้ อาตมาเอาคำพระพุทธเจ้ามาเว้าเด้นี่ บ่ได้เว้าเอาเองเด้ จั่งว่าต้องเฮ็ดบุญเนี่ย นอกจากนั้นศีลข้อที่สี่ คันผู้ใดเว้าขี้ตั๋ว มักเว้าตั๋ว มักยุยงคนให้ผิดกัน ใส่ร้ายป้ายสี พวกเหล่านี้จะไปตกนรกคือกันนั่นล่ะ พ้นจากนั้นมาเกิดเป็นคนปากเหม็น ใส่ไปโลด คอนกรีตใกล้ชิดก็ส่ำเก่า เว้าหยังบ่มีคนเชื่อถ้อยฟังคำ แข้วบ่สวย แข้วบ่เรียบ อันนี้มันเป็นเศษบาปมาแต่เก่า คันข้อห้าบัดนี้ ไปดื่มไปเสพเครื่องดองของเมา ยุ่งเกี่ยวกับยาเสพติด พ้นจากนรกมา สิเป็นคนปัญญาอ่อน เป็นคนบ้า ปั๊มปั๊มเป๋อเป๋อ บ่ฮู้เรื่องบ่ฮู้ราว อันนี้คือเศษมันเด้ เศษบุญเศษบาป จั่งว่า คันเจ้าสิเที่ยวทางเวิ้งให้หาฮ่มบังหัว คือคันยูเนี่ย คันมีศีลสมบูรณ์เกิดมาเป็นคนปั๊บ นิ้วมือก็สมบูรณ์ นิ้วมือเฮาบ่คือกันเด้โยม เบิ่งนิ้วมือติล่ะ บ่คือกันเด้ ผู้บางคนนิ้วมือสวยปุดลุด นิ้วมืออ้วนๆ ผู้บางคนนิ้วมือเหี่ยวๆ ผู้บางคนนิ้วมือจ่อยๆ หนึ่งเด้ บ่คือกัน ตาก็บ่คือกัน หูก็บ่คือกัน บ่คือกันจักคนเดียวนี่ คล้ายแต่บ่คือ แข้งขามือตีนบ่คือกัน สติปัญญาบ่คือกัน ความละเอียดอ่อนบ่คือกัน นั่นมันขึ้นอยู่กับบุญกับบาปของไผของมัน จะหาว่าเว้าเล่นนะ คันคนมีศีลสมบูรณ์ก็คือมีคันยู ฝนตกมาเปียกอยู่บ่เปียกแฮง แดดออกมาฮ้อนอยู่บ่ฮ้อนแฮง คันเกิดมาเป็นคนก็บ่ทุกข์ ทุกข์อยู่เจ็บท้องปวดหัวเป็นปกติธรรมดา หิวข้าวหิวน้ำคือกันธรรมดา แต่ว่าอวัยวะสมบูรณ์ หูดีตาดี โรคภัยไข้เจ็บน้อย อายุยืน นี่คือบรรเทาทุกข์ไปครึ่งหนึ่ง คือกับฝนตกบ่เปียกหลาย ฮ้อนบ่ฮ้อนหลายนี่ล่ะ ทานบัดนี้ ทานเป็นเสบียงใส่ถงให้มีพร้อม โยมพ่อใหญ่บุตร โยมแม่ใหญ่มา พาลูกพาหลาน พาพี่พาน้อง เฮ็ดทาน เฮ็ดกองกฐินในมื้อนี้ คือกับหาห่อข้าว ย่างผ่านท่งผ่านกุลาไปนี่ มีคันฮ่มแล้วก็ต้องมีห่อข้าวเด้ ย่างเมื่อยย่างล้า โยมสิไปจั่งใดบัดนี้ มันหมดกำลัง ก็มีห่อข้าว ใคร่ห่อข้าวกิน คันคนทำบุญให้ทานมันสิรวย ไปขึ้นสวรรค์ หมดบุญจากสวรรค์ เศษบุญยังตามมา ก็สิเป็นคนฮ่างคนมี คนร่ำคนรวย มีอยู่มีกิน บ่ขาดบ่เขิน อยากเฮ็ดหยังก็ได้เฮ็ด อยากได้หยังก็ได้ ย้อนว่ามันมีบุญจากการให้ทานนั้นเฮ็ดให้รวย อันต่อมา ภาวนา เฮ็ดให้ฉลาด คันเฮาเฮ็ดหมดเทิงทานเทิงศีลเทิงภาวนา มันก็เทิงรวยพร้อม งามพร้อม โรคภัยไข้เจ็บน้อย อายุยืนพร้อม ฉลาดพร้อม มันบ่ประเสริฐบ่เนาะพ่อใหญ่ มันสุดยอด แต่ว่าการเฮ็ดทานเนี่ย ให้เฮ็ดด้วยศรัทธา ศรัทธาแปลว่าเชื่อ เชื่ออย่างมั่นใจ บ่แม่นเชื่อลมๆแล้งๆ เชื่อมั่นใจว่าพระพุทธเจ้ามีจริง พระธรรมมีจริง บาปบุญมี ชาติหน้าชาติก่อน นรกสวรรค์มีจริงๆ เฮ็ดดีก็ดีจริง เฮ็ดชั่วก็ชั่วจริง เฮ็ดลงไปจั่งซั้นปั๊บ ผลบุญเกิด รวยพร้อม งามพร้อม คันให้ทานด้วยความเคารพ เคารพในผู้รับทาน เคารพในวัตถุทาน ของที่มาทำบุญเป็นของที่ได้โดยหยาดเหงื่อแรงงานทั้งหมด คันบ่เป็นของจากฮั้วจากสวน ก็เอาเงินซื้อ ก็เงินนั่นเป็นเงินจากความยุติธรรม บ่ได้ลัก บ่ได้โกงผู้ใดมา บ่เอาเงินการพนัน เงินเลข เงินหวย บ่เกี่ยวกัน บ่เอามาเล่น บ่เอามาทำบุญตรงนี้ นั่นคือความเคารพในวัตถุทาน เคารพในผู้รับทาน ญาติโยมลูกเต้าเหล่าหลาน มาร่วมบุญร่วมงาน พ่อใหญ่ต้อนรับอย่างดี ให้ข้าวให้น้ำกิน ถวายทานครูบาอาจารย์ เป็นบุญบักอย่างดี การให้ทานละเอียดละเอียดโยมเอ้ย คันจะเว้าหลายนั่น อาตมาก็เจ็บคอแล้ว ส่ำโยมสิทำบุญเนี่ยโยม อธิบายนิดหนึ่ง ส่ำโยมล้างจานแม่ครัวเนี่ย แม่ครัวล้างจานเนี่ย เศษอาหารก็บ่เหลือหลายดอก เหลือส่ำคาวส่ำหยังมันติดอยู่ในจาน น้ำแรกที่เทใส่ถ้วยใส่จานก่อนสิเทลงดิน คันแม่ครัวคิดว่า โอ้ย สิเทลงไปนี่ให้ขี้ไก่เดือนมันได้กิน ให้เชื้อโรคในดินมันได้กิน กินแล้วให้มันอยู่ดีมีแฮง คิดจั่งซั้นแล้วเทน้ำล้างจานลงดินปั๊บ ผลบุญเกิด เกิดส่ำใด เกิดบ่มีประมาณ ได้บุญหลาย หลายส่ำใด หลายส่ำโยมบ่สามารถสินับน้ำในทะเลได้ว่า มันมีจักแก้ว มันมีจักขวด มันมีจักลิตร มันมีจักโอ่ง ส่ำเอาน้ำล้างจานเทลงดิน หวังให้ขี้ไก่เดือนมันกิน ให้เชื้อโรคในดินมันกิน ให้มันอยู่ดีมีแฮง ให้มันมีความสุขนั่น เป็นบุญบักหลายจนประมาณบ่ได้ ส่ำกับเฮาบ่นับน้ำในทะเลได้ว่ามันมีจักลิตร จักขวด จักโอ่งจั่งน่ะ พุ้นเด้ แต่ให้สัตว์เดรัจฉานจั่งซั้น 100 เทื่อ 1000 เทื่อก็สู้ให้คนบ่มีศีล ขี้เหล้าเมายา ขี้โจร คนเกเร เกะกะบ้านเมืองเทื่อเดียวบ่ได้ ให้คนเกะกะเกเร คนที่สังคมบ่ต้องการ 100 เทื่อ 1000 เทื่อ สู้ให้คนมีศีลห้าเทื่อเดียวบ่ได้ ให้คนมีศีลห้า 100 เทื่อ 1000 เทื่อ สู้คนผู้รักษาศีลแปด พ่อใหญ่แม่ใหญ่ไปอยู่วัดรักษาศีลแปด วันพระวันศีลเทื่อเดียวบ่ได้ ให้คนรักษาศีลแปด 100 เทื่อ 1000 เทื่อ สู้ให้สามเณรน้อยเทื่อเดียวบ่ได้ ให้สามเณรน้อย 100 เทื่อ 1000 เทื่อ สู้ให้พระบวชใหม่ศีล 227 เทื่อเดียวบ่ได้ ไล่จนผู้ปฏิบัติเป็นโสดาบัน เป็นโสดาบันแล้วสกิทาอนาคาอรหันต์ จนฮอดพระปัจเจกพุทธเจ้า พระพุทธเจ้า ให้พระสงฆ์หมู่ใหญ่มีพระพุทธเจ้าเป็นประธาน ได้บุญหลาย มื้อนี้พ่อใหญ่พาลูกพาหลานพาพี่พาน้องเฮ็ด มันเป็นบุญจนนับประมาณบ่ได้ นอกจากนั้นเฮามีการฟังธรรม อาตมาดีใจอย่างหนึ่งเห็นโยม คือสิกำลังอุ้มท้องมาฟังเทศน์ เอาดีๆเด้ ลูกเต้าเหล่าหลานอยู่ในท้องเนี่ย คันเขาฟังเข้าใจอยากได้คนดีมาเกิด โยมต้องหมั่นเข้าวัด หมั่นทำบุญ หมั่นเจริญสมาธิภาวนา ไหว้พระก่อนนอน อาตมายกเล่นๆดอก บ่มีในพระไตรปิฎก แต่เหตุผลมันน่าจะเป็นได้ โยมอยากให้ผู้ใดมาเกิดในท้องเฮา อยากได้หยังมาเป็นลูก เพราะว่าสิ่งที่สิมาเกิดเป็นคนนี่ มาจากสัตว์นรกก็มี เปรตก็มี อสุรกายก็มี สัตว์เดรัจฉานก็มี เทวดาก็มี พรหมก็มี คันโยมสิไปอยู่นำไผเนี่ย โยมต้องเอาหาไปอยู่กับคนที่ถูกใจเฮาเด้ สิไปอยู่นำไผ เฮาต้องเลือกคนที่ถูกใจเฮา ดวงวิญญาณสิมาเกิดคือกัน คันเป็นดวงวิญญาณของพวก สัตว์นรก พวกเปรต หรือพวกนักเลงหัวไม้ พวกนักการพนัน พวกคุมซ่องจั่งซี้ มันก็อยากไปเฮ็ดงานแบบเก่า อยากเล่นแบบเก่า มันก็ต้องไปถ่าอยู่หน้าคลับ หน้าบาร์ หน้าบ่อนการพนัน หน้าโรงเหล้า คันผู้ใดอุ้มท้อง กำลังแต่งการแต่งงาน กำลังสิมีลูกมีเต้า ไปหม่องจั่งซั้นปั๊บ ได้ลูกแนวนั้นมาเลย ดวงจิตดวงวิญญาณหมู่นั้นมันไปเฝ้าอยู่หน้าคลับนั่นล่ะ อยู่หน้าซ่องนั่นล่ะ อยู่หน้าบ่อนนั่นล่ะ มันเกาะหลังมาเลย ไปเกิดนำแน่โลด เจ้าก็ได้ลูกแนวนั้น มันสิพา แม่ก็พามันเล่นไพ่ตั้งแต่คาท้อง มันก็มักตั้งแต่พุ้น ห้วย มันปอกด่งปอกเด้งเป็นหมดตั้งแต่มันบ่ทันเกิดพุ้น เจ้าว่า แต่คันอยากได้ลูกเทวดามาเกิดบัดนี้ โยมต้องเข้าวัด เข้าวัดไปทำบุญ ไปจังหันจังเพล ขัดห้องน้ำวัดวา กวาดสะลงศาลา เฮ็ดดีๆ เทวดาเขาสิมาเกิด เขาก็ไปวัด เขาก็ถ่าอยู่ประตูวัด ผู้แม่ใจดีใจงาม มักศีลมักธรรม มาแต่ทำบุญ เขาก็มาเกิดนำ คันเทวดาสิไปถ่าอยู่หน้าโรงเหล้า มันสิได้เฮ็ดบุญบ่บัดนี้ อีหลีเด้ บ่เว้าเอาเด้ เขาก็สิได้เฮ็ดบุญตั้งแต่น้อย ตั้งแต่แม่พาไปไหว้พระ พาไปรับศีล พาไปถวายทาน พาเจริญสมาธิภาวนา เขาก็ได้สะสมบุญตั้งแต่น้อย เกิดมาก็เป็นคนดี เว้านอนสอนง่าย โยมเลือกเอาทั้งหมด พระเจ้าบ่ได้ดลบันดาล พระพรหมบ่ได้ลิขิต จั่งซั้นจั่งว่าเฮ็ดอันใดได้อันนั้น มันเป็นการสร้างจิตวิญญาณทั้งหมด โยมพ่อใหญ่แม่ใหญ่คือกัน กำลังหาห่อข้าวให้เจ้าของ กำลังหาบั้งทิง บั้งทิงแต่สมัยก่อนน่ะ มันบ่มีขวดจั่งซี้เนาะ บั้งทิงคือกระบอกไม้ไผ่แม่นบ่พ่อใหญ่ เอาไม้ไผ่ตัดเป็นขอมาแล้วก็จ่อจักหน่อย เอาน้ำใส่นั่นเป็นกระบั้งพายน้ำ ฮอดฮ่มจิกยังสิได้ส่วยหลัง ฮอดฮ่มฮังยังสิได้ส่วยหน้า ฮอดฮ่มหว้ายังสิได้อาบกิน หลังจากกินข้าวแล้ว ผ่าแดดผ่าเดินมันฮ้อน เอาน้ำในบั้งทิงเทใส่มือลูบคิงลูบหน้า ก็ซื่นแม่นบ่ คอแห้งก็จิบแก้ก็หาย ส่วยหน้าส่วยคิงก็มีแฮง มีกำลังเดินทางต่อไป ก็คือคนน่ะ คันได้ทานไว้ก็จะรวย คันได้ภาวนาไว้ก็สิฉลาด ห้วย จนหยังมันสิส่อจนปัญญาโยมว่า คันจนปัญญานี่มืดตึ๊บเด้เจ้า มีเงินอยู่บ่จักสิไปซื้อหยังกินนี่ เอ้า รวยเงินรวยทองก็รวยไปโลด คันหมดปัญญาแล้วเจ้าจอด คันมีปัญญา เกิดในตระกูลที่ยากจน พ่อแม่ขอทานก็ตาม คันมีปัญญามันสร้างฐานะได้